เช้านี้ที่สกลนคร เสน่ห์ อิ่มบุญสุ สวัสดีเอฟซีทางฝั่งไทยและฝั่งลาวและทั่วโลก อยู่นำมือผมนี่คือแฝดดูทุ่ง หรือปอเต่าไฮ่ ใบของเพิ่นเป็นลักษณะนี้เด้อพี่น้องเด้อ ใบเป็นลักษณะนี้ ผลของเพิ่นเด้ ผลของเพิ่นก็เป็นลักษณะนี้ คล้ายๆกันกับผลของดูทุ่งพี่น้องเอ๋ย สรรพคุณแบบเดียวกันนะพี่น้องเด้อ สรรพคุณแบบเดียวกัน ผลก็เป็นแบบนี้ ใบก็เป็นแบบนี้ สำหรับท่านชายที่ตามหาอยากจะเอาไปเสริมสร้าง หรืออยากจะเอาไปทาบริเวณที่ท่านอยากให้มันโต อยากให้มันพอง ให้ท่านใส่ส่ำนี้เด้อพี่น้องเด้อ เอาไปหมักกับน้ำซาวข้าวสักหน่อย แล้วเอามาทาบริเวณที่ท่านอยากให้มันพอง อยากให้มันโต แต่ห้ามอย่าใส่หลายนะพี่น้องเอ้ย เพราะสมุนไพรตัวนี้เป็นสมุนไพรแสบร้อนเนาะพี่น้องเนาะ แสบร้อนเนาะพี่น้อง มีอาการคันนิดๆ ถ้าอยากจะให้มันปลอดภัย ให้ท่านเอาไปหมักใส่น้ำมันนวดตัว หมักได้ประมาณสัก 5 วันถึง 7 วัน แล้วเอามาทาบริเวณที่ท่านอยากให้มันพอง อยากให้มันโต ได้เลยพี่น้องเด้อ แต่ก่อนใส่ก็ให้ท่านศึกษาซะก่อนเด้อว่า เพราะสมุนไพรตัวนี้มันจะทำให้ปวดแสบปวดร้อนเด้อพี่น้องเด้อ ก่อนใส่ก็ให้ศึกษาดีๆก่อนพี่น้อง ให้ใช้จากน้อยไปหามากนะพี่น้องเด้อ เพราะถ้าใส่มากเลย มันจะเกิดอาการปวดแสบปวดร้อน ท่านจะลำบากเนาะพี่น้องเนาะ สรรพคุณทางยาเพิ่นยังสามารถช่วยไปขับลมเด้อพี่น้องเด้อ ช่วยไปขับลม เหมือนไผจุกเสียดแน่นท้อง เอาไปต้มอยู่ต้มกินนะพี่น้องเด้อ เอาต้มแต่พอดี อย่าเอามากเด้อพี่น้องเด้อ ห้ามใช้มากเด้อ สมุนไพรตัวนี้เป็นสมุนไพรร้อน เพิ่นยังสามารถช่วยไปล้างไขมันในเส้นเลือดเฮาได้อย่างดีได้พี่น้องเอ้ย หรือสตรีท่านอยากเอาไปทาบริเวณหน้าอก อยากให้มันตึงเต้งตึงขึ้น ให้ท่านเอาส่ำนี้เด้อ เอาไปหมักใส่น้ำซาวข้าว หรือใส่น้ำมันนวดตัว เอาไปทาบริเวณหน้าอกของท่าน จะทำให้มันโตขึ้น หรือเต่งตึงขึ้นเด้อพี่น้องเด้อ แต่ก่อนใช้ก็ให้ศึกษาเสียก่อนเด้อจั่งใช้ จะไปใช้มั่วก็บ่ได้ดอกพี่น้องเนาะ เพราะสมุนไพรบางสิ่งบางอย่างมันเกิดอันตรายคือกันเด้อพี่น้องเด้อ แก้จุกเสียด แก้แน่นท้อง แก้ท้องอืด แก้ท้องอึง แก้หอบ แก้หืด เอาไปต้มกิน แต่ให้ใส่ปริมาณพอดี จะบรรเทาอาการพวกหอบพวกหืด แก้จุกเสียด แก้แน่นท้อง แก้โรคตัวเหลืองได้อย่างดี เขาเรียกคล้ายๆโรคจาง ไอเลือดจางพี่น้อง เอาไปต้มประมาณเท่าโป้มือเด้อพี่น้องเด้อ จะเฮ็ดให้อาการพวกตัวเหลืองของท่านนั้นบรรเทาเบาบางหรือดีขึ้น ท่านชายที่จะเอาไปทาบริเวณที่อยากให้มันใหญ่ อยากให้มันพองนั้น ให้ท่านใส่ส่ำนี้เด้อ อย่าใส่มากจนเกินไป เพราะสมุนไพรตัวนี้มันอันตรายเด้อพี่น้องเด้อ ขอบอกไว้ก่อน สมุนไพรตัวนี้จะเกิดอันตรายบ้าง ปวดแสบปวดร้อน เพราะที่เฮ็ดให้อาการที่เฮาไปทานะให้มันพอง ให้มันบวมขึ้น แต่ไม่ถาวรนะ บอกก่อนไม่ถาวรนะ นี่คือสมุนไพรปอเต่าไฮ่หรือแฝดของดูทุ่ง ก่อนกินก่อนใช้ให้ศึกษาดีๆก่อนนะพี่น้องเด้อ จั่งหาอยู่ จั่งหากิน จั่งหาเฮ็ด จั่งหาทำ เพราะสมุนไพรทุกสิ่งทุกอย่างมีทั้งคุณและโทษนะพี่น้องเนาะ เอากินเล่นอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ สุขภาพแข็งแรงด้วยครับเด้อ ขอบพระคุณครับ